단순한 악기인데 사람들이 무서워했던 이유가 있습니다. 이 소리를 들은 사람들이 현기증이나 이상한 정신 반응을 얻다는 보고가 있었는데요. 그래서 한때는 사람을 죽일 수도 있다는 소문까지 퍼졌습니다. 하지만 진짜 위험했던 건 듣는 사람이 아니라 연주자였습니다. 이 악기는 납이 들어간 유리 그릇을 돌리면서 손가락으로 소리를 내는데 이 과정에서 납 성분이 조금씩 몸에 쌓이게 됩니다. 이 납은 시간이 지나면서 서서히 중독을 일으키고 결국 사람들은 소리가 아니라 악기의 재료가 문제였다는 걸 알게 됩니다. 이 악기 알고 계셨나요? 처음 보신 건가요?